네, 안녕하세요. 저희는 금요반 단란한 4명입니다. 저희는 발표회를 이렇게 다 앉아서 한 곡씩 이제 준비했는데요. 네, 재밌게 봐주세요. 지금 4명 들어와 계시는데, 네, 그렇네요. 네, 이번에는 금요반 인원이 적기 때문에 네. 우리끼리 그냥 조촐하게 좀 하는 느낌으로 방송을 해보겠습니다. 자, 첫 번째 이제 노래를 하나 해야 될 것 같은데. 네, 첫 번째 곡은 이제 이성천이의 성천이의 폴킴의 그 초록빛이라는 노래입니다. 잘 들어주세요. 버려진 담배꽁초 흔들리는 처량함 휘청거리는 빈 맥주 뚜껑에 난 또 감상에 젖어 오늘 밤은 뭔가가 왠지 달라서 혼자 있어도 외롭지가 않아서 보고 싶던 친구를 만나 초록빛의 신호등이 밝기만 하다 서 있는 저 사람도 깜빡이고 서 있지만 부딪히는 바람도 평화롭구나 내 마음이 변해서 더 그런가 해 흔들리는 바람에 휘날리는 나무도 내 마음을 간지려 예전의 나를 돋는다 초록빛의 신호등이 밝기만 하다 서 있는 저 사람도 깜빡이고 서 있지만 부딪히는 바람도 평화롭구나 내 마음이 변해서 더 그런가 해 흔들리는 바람에 휘날리는 나무도 내 마음을 간지려 예전의 나를 부딪히는 바람도 평화롭구나 내 마음이 변해서 더 그런가 해 흔들리는 바람에 휘날리는 나무도 내 마음을 간지려 예전의 나를 돋는다 잘 들었습니다, 폴킴. 네, 좋네요, 노래가. 아, 4명밖에 없어서 되게 폴킴 노래, 나 진행하잖아. 네.
폴킴 노래를 되게 남자들이 많이 부르는데 그 이유가 뭐라고 생각하시나요? 아무래도 남자들이 부른다는 건 모르겠고요. 그냥 제가 폴킴을 좋아해요. 그래서 저는 폴킴 노래를 부르는 거고, 그렇습니다. 네, 알겠습니다. 그럼 이제 제 차례인가요? 일단 저거를 지금 뭐 채팅 이런 거는 안 보시나요? 제 거 준비해놔가지고. 아, 그래요? 채팅 뭐라고 써있나요? 성천이가 성시경 같은. 아 맞아요. 노래방 가면 성시경 노래만 부르더라고요. 이제 본인이 어떤 노래가 어울리는지 아는 애인 거죠. 개인적으로 이런 성시경 같은 노래 말고 장범준이나 뭐 그런 쪽 뭐 노래를 한번 시켜보고 싶네요. 뭐 내가 하란다고 할 건 아니겠지만. 박종사 MC 하래. MC냐고. MC요. 자, 일단 이걸 남기고. 예. MC인데요. 뭐 할 말 없어요. 다음에는 재영이의 흔꽃쌈. 흔꽃쌈이야? 네. 흔꽃쌈에서 처음에 못 알아들었어요. 흔꽃쌈을 반대로 얘기하면 여자분들이 진짜 좋아하는 것 같아요. 보면. 그쵸? 남자한테 뭐 폴킴급은 아니어도 항상 여자들은 흔꽃쌈을 좋아해요. 막 카카오톡 그런 거에 보면 항상 돼 있어요. 흔꽃쌈을 좋아하는 이유가 뭔가? 흔꽃쌈? 생각하기에? 예. 오. 진짜 이해가 안 돼. 그거 왜 좋지? 되게 장범준 노래는 일상적이면서도 좀 되게 공감할 만한 가사들이 있어서 좋다고 생각해요. 근데 남자분들 동의하십니까? 솔직히 남자들은 장범준 그냥 부르기 쉬워서. 그치. 그런 어쨌든 근데 좋습니다. 그래도 뭐 가사도 좋고 네. 다 좋고요. 누구시지 이거? 흔꽃샴이지. 흔꽃샴이고요. 흔들리는 꽃들 속에서 샴푸 향이 뭐 어쩌고? 예. 네, 해볼게요. 한대요. 노래해볼게요. 네, 노래하겠답니다. 네, 제가 말을 너무 많이 했어요. 근데 제가 그 노래를 2절부터 할게요. 제가 1절이랑 2절이 이게 잘 믹스가 안 돼가지고 2절부터 하는 걸로 잘 들어주세요. 흔들게요. 흔들리는 꽃들 속에서 네 샴푸 향이 느껴진 거야. 그저 지나간 순간 뒤돌아보지 마. 그냥 사람들만 보이는 거야. 다가오는 근처에서 괜히 핸드폰만 만지는 거야.
어떻게 끝나는지 모르겠네요. 가사도 다 틀리고 순서도 다 틀리고 저 되게 열심히 준비했는데 망한 것 같네요. 그리고 저는 한 곡을 더 하려고 준비를 했어요. 완성도가 떨어지는 대신에 여러 곡을 준비를 했는데 아니, 잘 들었습니다. 네. 예, 그 다음 노래는 뭐죠? 다음 노래는 좀 제대로 한번 해보도록 하겠습니다. 아, 네, 기대하겠습니다. 이민혁의 그 쿨의 아로하를 이민혁이라는 그 가수가 부른 버전인데 저는 그걸 되게 좋아해서 그걸로 불러보도록 하겠습니다. 어두운 불빛 아래 촛불 하나 와인잔에 담긴 약속 하나 항상 너의 곁에서 널 지켜줄 거야 날 믿어준 너였잖아 나 바라는 건 오직 하나 화려한 행복을 꿈꾸지만 항상 내 곁에서 화려하지 않아도 꿈 같지 않아도 너만 있어주면 돼 걱정 마 언제나 이 순간을 잊지 않을게 내 품에 담긴 너의 미소가 영원히 빛을 잃어가지 않게 Cause I love you so sweet You are my everything 전날 밤에 단 꿈에 젖어 하는 말이 아냐 난 변하지 않아 오직 너만 바라볼 거야 You light up my life You're the one in my life 내 모든 걸 다 잃는데도 후회하지 않아 오직 너를 위한 변하지 않는 사랑으로 감사합니다. 다음에는 저기 원우가 네, 이번에는 저희 반 멱살을 잡고 잘 끌고 가고 있는 원우가 준비한 노래인데요. 그 영화 OST라고 알고 있는데 네, 어느 영화에 나온 노래죠, 이게? 그 리허설 할 때 들어봤는데 노래가 되게 좀 뭐라 해야 되지? 한소리고 좀 특이한 것 같더라고요. 네, 맞아요. 예. 아, 근데 잘하니까 진짜. 이 노래는 꽃이 피고 지듯이라고 이제 영화 사도에 나온 OST인데 되게 좀 사극풍의 사도 영화 개 좋아. 벌써요? 거기에 나온대요. 전 안 봤는데. 그래? 아, 네. 나는 봤는데 모르겠는데. 그렇습니다. 이게 해볼게요. 나 이제 가려 합니다. 아픔은 남겨두고서 당신과의 못다한 말들 구름에 띄워놓고 가겠소. 그대 마음을 채우지 못해 참 많이도 눈물 흘렸소. 미안한 마음 두고 갑니다. 꽃이 피고 또 지듯이
내리듯이 허공을 날아 바람에 나를 실어 외로웠던 새벽녘 별들 벗삼아 이제 나도 떠나렵니다. 이렇게 우린 서로 그리워하면서도 마주보고 있어도 닿을 순 없어. 왜 만날 순 없었나요? 행여 당신 마음 한켠에 내채워 남아있다면 이 바람에 흩어지기 전 내 얼굴 한번 만져줘. 감사합니다. 그 원우한테 질문 들어왔어요. 네. 기말고사는 잘 봤나요? 본다고 봤는데 잘 봤는지 모르겠네요. 시험이 이번 주에 끝났어요? 저번 주에. 저번 주에? 저번 주에 끝났고. 고생하셨습니다. 감사합니다. 네, 그리고 저 궁금한 거 군악대? 군악대 갔다 오셨던 거? 네, 저는 군악대. 어떤 걸로 간 거예요? 근데? 저는 4단급 군악대를 그 조직이 어떤지는 네. 솔직히 관심 없어요. 가서 나팔 불었어요. 나팔. 나팔? 네, 나팔? 나팔 불었어요. 관악기 그런 거? 네, 그쵸. 나팔 불었어요. 에이스다. 네, 그리고 유튜브 안 하냐? 아름이도 왔네. 안녕하세요. 아름이 다음 달에 온다 그랬지? 온다 그랬구나. 어서 와. 그 다음 뭐야? 끝인가? 감사합니다. 이제 다음 마지막 곡은 저희 4명이서 준비한 곡인데요. 솔직히 급하게 곡을 좀 준비하다 보니까 조금 미흡한 부분이 아무래도 있을 수밖에 없는데 잘 들어주셨으면 좋겠습니다. 플라워의 애정 표현을 이제 저희 스타일대로 좀 편곡을 해서 원래는 락 발라드잖아요. 근데 조금 더 어쿠스틱하게 해가지고 불러보도록 하겠습니다. 가슴만 설레 눈 감고
맞춰서 준비하다 보니까 실수가 좀 있었는데 그래도 급하게 급조한 것 치고는 나쁘지 않았던 무대였던 것 같습니다. 만족하는 무대였어요. 네. 밴드 분위기 난다 진짜. 진짜 밴드 같아요. 기타 치시는 분 짱 잘한다. 분위기가 좋네요. 네, 역시 기타를 잘 치니까 앵콜이 들어왔는데 네, 역시 원우는 기타를 잘 치죠. 결론은 원우는 기타를 잘 친다. 네, 앵콜이 들어왔는데 앵콜할 곡이 없습니다. 마땅치가 않네요. 부르고 싶은 마음은 굴뚝 같은데 그러게요. 없습니다. 원우가 즉흥으로 칠 수 있는 곡이 있으면 원우가 즉흥으로 칠 수 있는 곡이 있으면 모르겠는데 지금 칠수 있는 곡이 없나 봐요. 없나 봐요. 아쉬움은 뒤로 한 채로 그럼 저희는 여기까지만 하고 물러가도록 하겠습니다. 아름이가 아무거나 해달래요. 원우군. 원우군 아무거나 해달래요. 네, 아무거나 해달라고 지금. 윤딴딴 가시죠. 네, 윤딴딴 노래라도 딱 마지막으로 하나 해주고 마무리하는 걸로 합시다. 그래요, 좋네요. 뭐 이번에 신곡이 나왔잖아요. 이미 연습이 된 것 같아요. 야, 역시. 뭐 준비를 해온 것처럼 키시네요. 제가 윤딴딴이라는 가수를 되게 좋아해서 그분의 노래를 해보겠습니다. 제목이 뭐죠? 제목은 신혼일기라는 곡인데 이제 그 가수분께서 최근에 결혼을 하셔가지고 결혼을 한 다음에 이제 그 아내분이랑 알콩달콩 이제 사는 그 내용을 노래로 쓰신 것 같아요. 네. 윤딴딴이 결혼을 했대요, 여러분. 네. 아마 네. 누군지도 잘 모르시겠지만 네, 이거는 근데 제가 좀 갑작스럽게 하는 거라서 1절만 간단하게 해보고 물러나겠습니다. 나 자전거 타고 집에 가고 있어. 날 기다리는 널 보러. 이따 밤에 영화 한 편 골라서 맛있는 거 먹으면서 보자. 답답한 일이 조금 있었어. 솔직한 나의 마음으로 들어가면 한 번만 안아줘. 떡볶이 사서 갈게. 넌 내게 기대도 돼. 난 널 안고 내 이야기를 할래. 오늘 어땠지? 늘 나눈다면 못 이길 것도 없네. 이렇게 우리 함께 늙자. 오늘자 우리의 신혼일기. 감사합니다. 마치 준비한 것처럼 잘 치시네요. 네, 평소에 좋아하던 곡이라. 가사에서 네, 달달하죠. 네, 가사가 엄청 달달하네요. 엄청 달아요. 맞아요. 고구마 마탕 같아요. 떡볶이를 사서 간다는 멘트가 너무 마음에 드네요. 떡볶이를 좋아하시나요? 환장합니다. 그렇죠. 네, 다들 좋다고 이제 감사합니다. 네네 원딴딴 이렇게 얘기해 주시는데 네, 원딴딴을 뒤로 한 채 이제 저희는 저희 지금 물러나야겠죠. 저희 지금 치킨이랑 피자가 씻고 있어서 빨리 가봐야 되거든요. 네, 영우 형 아까부터 죽으려고 그러는데 배고파서 네. 저희 네. 내일 다음 달에도 저희 종료반이 무사하길 바라며 우리 라디오스타처럼 마무리할까요? 우리 다음 달에도 만나요. 제발. 제발. 엔딩도 이렇게 갑자기 맞춰보다니.